안녕하세요 여러분. 오늘은 바베큐나 캠핑 시 필수품인 참나무 장작의 탑5 제품을 소개해드리려고 합니다. 맛있는 음식과 편안한 캠핑을 위한 완벽한 장작 선택, 이 영상을 참고하시면 좋을 것 같아요. 영상 속 제품 구매 및 자세한 정보는 아래 더보기 설명란을 참고해주세요. 5위는 지피니 참나무 장작입니다. 고품질의 참나무를 사용하여 균일한 연소와 깔끔한 훈연 효과를 자랑합니다. 이 제품으로 바베큐 시 음식의 맛을 한층 업그레이드 할 수 있습니다. 4위는 닥터캠프 참나무 장작입니다. 순수한 참나무 특유의 향을 간직하고 있어 진한 훈연 맛을 원하는 분들에게 강력 추천합니다. 또한 안정된 연소를 위한 적절한 건조 과정을 거쳐 제작되었습니다. 3위는 큐레스 3중 방습 국산 참나무 장작입니다. 3중 방습 처리로 오랜 보관에도 변질 없이 사용할 수 있습니다. 국내에서 생산되어 품질에 대한 믿음이 강한 제품입니다. 2위는 지피니 참나무 훈연 미니 장작입니다. 미니 사이즈로 휴대성이 뛰어나며 훈연을 위한 완벽한 선택입니다. 또한 적당한 크기와 무게로 편리하게 사용할 수 있습니다. 1위는 코메 3중 방습 국산 참나무 장작입니다. 탁월한 방습 처리와 함께 국산 품질의 참나무로 만들어져 안정된 연소와 깊은 훈연 효과를 자랑합니다. 많은 사용자들의 사랑을 받고 있는 최고의 제품입니다. 이상 오늘은 참나무 장작 탑5에 대해 알아보았습니다. 맛있고 안전한 바베큐를 위해 적합한 장작을 선택하시길 바랍니다. 더 많은 제품 리뷰와 정보를 원하신다면 이 채널을 구독하고 좋아요를 눌러주세요. 알림 설정을 통해 더 많은 정보를 빠르게 받아보실 수 있습니다. 다음에는 또 다른 유용한 제품 정보로 찾아뵙겠습니다. 시청해주셔서 감사합니다.